아, 민혁이 잘생겼어. 부모님이 이름을 잘 지었단 말이에요. 옛날에 나 학교 다닐 때도 인혁이라는 이름이 있었는데 되게 키도 크고 되게 잘생겼었거든, 그 민혁이란. 나야 뭐. 말하는 것도 입 아프지. 민혁이는, 두유 민혁이는 이건 뭐, 가끔 CG같다. 이런 얘기인데, 아, 입 아파. 말하니까 입 아파. 아, 말하면 안 된다. 조각사, 조각사. 우리. 민혁아. 사랑해. 저요? 민혁아. 구독과 좋아요, 알림 설정. โーん. 빡. 민혁아. 반 hogy 한글자막 by 한효정